อันบ่ อ๋อ แม่ อันเท่าใดก็จะว่ากินนี่ คนนี้ 15 คนมาลงคลิปได้เนี่ย คนมาลงคลิปจะซื้อของซื้อหยัง มาถ่ายด้วยหมด ก็ได้นำเพิ่น เพราะว่าเพิ่น รู้จักกันโดนนานน่ะบ่ โอ้ ตุก ใส่ใจเด้อ ใส่ใจเด้อ คักก็ดีอย่างนี้เนาะ ใส่ใจ อ๋อ อันนี้เหนียวนี่ค่ะ ดมเหนียว โอ้ เหนียวสมชื่อดีเลย เหนียวคักเหนียวนี่ เคยกินอยู่บ่เจ้า บ่เคยกิน กราบทักทายสบายดีพ่อแม่พี่น้อง FC ป้าลุงเบิดสุขุสุคนเด้อเนาะ บ่ว่าพี่น้องฝั่งลาวฝั่งไทย หรือต่างประเทศเนาะ ทางสาวนวลก็ยินดีต้อนรับเข้าสู่ช่องสาวนวลคือเก่าคือเดิมพี่น้องเอ้ยเนาะ ตอนนี้ก็อยู่ที่ตลาดเซโนเนาะพี่น้องเนาะ ทางเอื้อยมดเพิ่นก็ให้ทางเฮาเนาะ เข้าไปหาเอื้อยฮักหรือแม่ฮักประมาณนี้แหละทุกคนเลยเนาะ เดี๋ยวทางเฮาก็สิย่างเข้าไปหาทางอันน่ะเอื้อยมดเนาะ เพิ่นมาอยู่ตลาดเนาะ แล้วก็เพิ่นฮู้จักคนอยู่ในตลาดนี่แหละพี่น้องเอ้ย เพิ่นก็ให้ทางเฮาไปถ่ายทำว่าซั่นเนาะ จั่งใดทางสาวนวลก็ย่างเข้าไปหาตอนนี้เนาะ คือมื้อนั้นก็ สบายดี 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 เด้อ เอื้อยกับน้อง ฮะ เอื้อยกับน้อง เอื้อยกับน้อง แม่เนาะ ที่มา คนที่แบบว่าใส่ใจเฮา แล้วก็ดูแลเฮา แบบว่าใส่ใจด้วยความหมาย ก็คือมีแต่เอื้อยผู้นี้ มีแต่เอื้อยสั้น โดย โดย เวลาว่าตื่นเช้ามา มาตลาดเนาะ ตลาดเกี่ยวกับของที่มันก็ซื้ออันนั้นซื้ออันนี้ ผักทุกอย่าง โอ้ย เมืองอันใต้นี่ตัวสำหรับพี่ ใต้พี่นั่งเองว่า เออ หอยขาย หอยที่ตอนขาย ใช่ ตัวที่เรามันเป็นยังไง นี่เองที่ตรงนั้นคนนี้บอกกินไปซื้อมะพร้าวมาได้ ใช่ เซโนแม็ก ซื้อมะพร้าวมา ลาพาหน้าแม่ลูก หลายบ่ ดีจักหลายบ่ เจ๊ดอยเลยบ่ อยู่ในสาย เออ ขายโลด ขายโลดเลย อยู่ในสาย ซื้อหยังก็ซื้อโลดเด้อ ธรรมชาติ อู้ หมากเกี้ยงเนาะ ตลาดเซโน ค้าเครื่องขาย บายก็หลาย นางแบบสวยๆ ยิ้มตลอดนะ เอา เพราะว่าเอื้อย ผ่านเอื้อยที่ขายเสื้อผ้า นี่ใกล้ๆ นี่ นี่ค่ะ อันนี้เห็นนี่ โอ้ ขายมันนี่บ่ตะกี้ โอ้ ก่อนที่มาพบพ่อจ่อยคือหานี่ โอ้ จุดเริ่มต้นของแม่มดบ่นี่ ป้าเข่งอันนั้นเนาะเฮ้ย บ่ได้ขอเพิ่นเนาะเฮ้ย เป็นว่าคือว่าไปสั่นเพิ่น ขายบ่ เพิ่นขายบ่ อีมดฮู้บ่ เข่งอันนั้นน่ะ เพิ่นให้บ่หรือขาย เพราะอันนั้นเนี่ย อันนี้มันเป็นทางล่างของฝั่งนั้น แต่พ่อจะฝากมาทางนี้ บ่ เว้าเข่งหั้นนะ เข่งหมากไม้เพิ่นให้บ่หรือว่าขาย กะถามเพิ่นเนาะ อันนี้กะเลยหมดกันยังบ่ฮู้เนาะ เลยบอกเลยว่า เออ คันว่าขายก็อยากได้อยู่เด้อ เออ จักอันจักใด หยังคะ ลองบ่ ลองขายไปเรื่อยๆ เอาไปซะ ขาย ขาย ไม่ได้มาถามเพิ่น เอา มีสาวเป็นสาว สาวเป็นสิบเป็นเจเอ้ย เออ เอาบ่ ไป ไป ก็ว่าไป แม่นบ่ เพราะว่านี่ค่ะ เพิ่นขายเสื้อผ้า เป็นเสื้อผ้ามือสอง แม่น แม่น มีสุดเลยค่ะ น้องเปีย ของมาแล้วก็มาขาย รวมแล้วก็มานั่งจัดค่ะ จัดเรียงของเรา อันนี้เพราะว่าเพิ่นเริ่มสิเก็บร้านแล้วเนาะ เพราะว่ามัน เพราะว่าเขาสิไปลงตลาดแลงเนาะ เพลง อันเค้กค่ะ ขายบ่ได้แบบใดขาย ขายแบบใดค่ะ แบบ 10 พันเนี่ย โอ้ ได้ใส่ถ้วยใส่บ่วง สมมุติเลย 20 พันบ่ อันเท่าใดก็จะว่ากินเอง คนมาลงคลิปได้เนี่ย คนมาลงคลิปจะซื้อของเสียง มาถ่ายด้วยหมด แม่ให้ถ่ายบ่เนี่ย หน้าร้านนะ เอื้อยหมดถามก่อน ให้ถ่าย แล้วว่าให้ถ่าย ให้ถ่ายเนาะ เอาไปเลย 10 ก็ได้ เอารถใหญ่มาก่อนกว่าเฮ้ย เอาใส่ทางหน้าหมดแล้ว มัดใส่เสื้อผ้าหมดแล้วนะ เอื้อยสันมาแล้ว ก็ได้ โดย โดย ตัวนี้มันหนา ครับ ข้าวสวยเลยได้ ข้าวเป็นถ้วย เป็นร้านที่สุดท้ายได้เนาะ แบบว่าพอดีคือนอนนี่นะพี่น้อง แต่ว่าทุกคนมาก็คือประมาณนี้ จะอยู่ข้างครัวมุง น้ำข้าวกับน้ำข้าวสด ถุงจักหมื่นนี่ ลูกสาวบ่เป็นคนขายนี่ ลูกสาวงามได้ลูกสาวค่ะ คือกันเนาะ มีน้ำปอกน้ำปลาเนาะ อ้ายเอ้ย สนใจข่อยบ่ เอาฝากเอื้อยก็ได้แล้วเนาะ น้ำมะพร้าวสดอะอยู่ไสอะ สนใจน้องแหละ มาซื้อน้ำซอยน้องเด้อ ว่าซั่น ขายน้ำขายในเนาะ เป็นทางเอื้อยฮักของเอื้อยมดไปพี่น้องเอ้ย พาเข้ามาโอ้ลมเนาะ ตามไทย เอื้อยมดนะ ฝากขายแบบว่า จังสิแบบว่า ก็ได้นำเพิ่น เพราะว่าเพิ่น รู้จักกันโดนนานนะบ่ โอ้ ตุกเนาะ ก็เป็นแม่ผู้หนึ่งแล้ว แล้วก็ เจ้าน่ะอยู่เซโนนี่เจ้า ฮักหลายเลย แต่ฮักกะสั้นเด้ เวลาเราเว้ามากะด่าเราเนี่ย ด่าด้วยความฮัก ด่าตัวเรา เอื้อยก็เป็นลูกกระแซบได้ โอเลี้ยงกับเก่า รุ่นเก่ากับโอเลี้ยงเนาะ แบบมีดาว แม่น โอเลี้ยงแต่ลูก ได้ขายดีอยู่ดอกคือเว้าเนี่ย ขายให้เอื้อยได้เลยล่ะ เอาโอวัลตินปนกาแฟ ใส่แก้วบ่นะ ใส่ใจเด้อ ใส่ใจเด้อ ผักก็ดีเนาะ ใส่ใจ เอานี่ เอานี่ค่ะ นมเหนียว โอ้ เหนียวสมชื่อดีเลย เหนียวคักเหนียวนี่ เคยกินอยู่บ่เจ้า บ่เคยกิน บ่แล้วมันแบบว่าละลายไปนำน้ำแข็งเลยนะ นี่นะ เอาอันกาแฟหน่อยหนึ่งเด้อ เอ้ยเด้อ จ้า มากินน้ำบ่ได้ใจสั่น กินน้ำผู้ชายแฮงสั่น แม่เฒ่าก็อยากได้ลูกเขย แม่เฒ่า อยากได้ อยากได้อยู่ โอ้ จักปีแหละลูกสาวน่ะ 18 ปี อันนี้จอกจักหมื่นนี่ล่ะ โอ้ จอก 20,000 20,000 กีบ 20,000 หรือว่า 40 บาทเนาะ สิประมาณนั้น นมเหนียว ลองสาสาวพี่น้องเลย เราก็กินตลอดนะฮะ แล้วมีบริษัทเดินตลาดเช้าซิโน เออ โดนมาเมนไปกันมาเมนตลอดแล้วบัดนี้ เอื้อยฮักของเอื้อยหมด เอื้อยสั่นอยู่ในตลาดซิโน ขายหนังขายทุกอย่าง เนาะ ขายทุกอย่าง สาวน้าขายซอย เรียนจบแล้ว ยังมีที่ไปเรียนต่อ โอ้ จบ ม.7 บ่ อันนี้ค่ะ จอกเท่าไหร่ อ๋อ จอก 15,000 สาวนวล เนาะ จอกบักใหญ่ จอก 15,000 โอ้ 15,000 กีบ มีแล้วเอ้ย กาแฟ กินแล้ว บันนา บันนา จอกบักใหญ่เลยพี่น้อง 15,000 หรือว่าประมาณ 30 บาทปะ ประมาณนั้น ประมาณนี้เนาะ เดือนละ 25 บาท ประมาณนี้เนาะ ข้าวสิถูก ขายเผือกได้หมดอะไรเด้ ว่า มีหมากไม้ปั่นอีหยังนะ เรียกงามๆ ก็ดีค่ะ เออ บ่ได้เอาหยัง บ่ได้ซื้อหยังเลย ไปขายเครื่อง ซื้อเลย ไปไกลๆ ไปบริษัท แหมเนาะ เพิ่นขายก็ยังได้ เออ พวกทะเล เขาจะมาขายอีหยังก็ประหยัด แซ่บ แซ่บหลายบ่ ออกมันใส่นมหลายเนาะ แซ่บ หวาน หวานมันกลมกล่อม ไทยหวานชื่นใจเลย มันก็แซ่บดีเด้ บ่แม่นว่าตั้งส้มนำกล้องเด้ แซ่บ ขายดีที่สุด ลูกค้าบ่เคยขาด เอาแม่นบ่ ใส่นมกาแฟก็ หมายหาลูกค้าพร้อมกัน มีน้ำตาล แม่น แต่ว่าเขามา ลูกค้าบ่เคยขาดสายกันเขา ไม่ ลูกสาวมาขายเนาะ ผู้บ่าวก็มาซื้อซอยแล้ว หาเงินลูกสาวไปหาเรียนจบจังไปต่อ เอา อันนี้น้ำแข็งใส นมเย็นบ่ น้ำแข็งใสก็ดี แต่ว่าอันนมเหนียว โอ้ นมเหนียว แล้วก็นมเหนียวเด้ ต้องไปปั่นเด้ เออ บ่ต้องมาเฮียนสูตรนำเอื้อยเพิ่นเลย แนะนำให้ขายแบบว่าคุ้มพวงแล้วแย่งอาชีพกันบ่ได้ อยากอยู่บ่ เจ้าถามผิดแล้ว อยากไปอยากหลอก โอ้ เจ้าถามผิดคนผิดแล้ว ยังเนาะ บ่ บ่ อันนี้มันละเอียดได๋ แม่นบ่ เฮาได้ใส่ใจได้เฮ็ดนำอยู่ตลอด ค่ะ ก็บ่ได้ได้คืออันนี้แหละขายเครื่อง ตีตำไตได้เนาะ แม่น เออ สิได้หยังก็ได้คือ หลังจากขายแต่นี่หาบ่ายๆ คนเบิดเนาะ เขาไปตลาดด้วย ไปตลาดแลง เขาก็ได้อนามัย คือเป็นเจาะ เป็นขวด เป็นโถ เป็นไถนี่เนาะ เสื้อก็ แล้วก็เฮ็ดเครื่องขายเลย เสื้อก็ขาด โอ้ย ลงทุนแต่ละมื้อเลยค่ะ จะลูกสาวบ่ ขายเครื่องแบบนี้เมื่อย มีเวลาพักผ่อนเลย มันจะติด คือว่าบ่มีหยัง แต่ว่าแท้จริงอะเฮ็ดอยู่ตลอด เออ ลูกค้าเบิด เฮาก็ได้อนามัย อนามัย ช่วงนั้นช่วงนี้ เฮาก็กวดเบิ่งเครื่องขายเฮาก็พอ ตัวใดยังตัวใดบ่ ก็เฮ็ดไว้ ใส่เก็บไว้มื้ออื่นแล้วก็ขายแบบนี้แหละ เบิ่งแม่นอยู่ เพราะว่าเฮามาเนี่ยก็ลูกค้าเข้าตลอดเลยเนาะ บ่ขาดสาย บ่แปลกดอกที่ว่าลูกค้านิยม เพราะว่าร้านเพิ่นยังแซ่บ การที่กำหนดเนี่ยเนาะ 3 โมงเขาให้ปิดตลาดแม่นบ่ แต่ว่าร้านเอื้อย เพราะว่าลูกค้า 7 โมงครึ่ง 7 โมงครึ่งเพิ่นให้ออกเบิด ถ้าเกิดว่า 5 โมงครึ่งเลยเพิ่นสิปิด ให้ออกทางเดียว เข้าทางเดียว ออกทางเบิ่งกล้องวงจรปิดทางใหญ่ เพราะว่าเพิ่นรักษาความปลอดภัยนะ มีสิทธิ์เข้าได้ออกได้ แต่ว่าให้ออกทางเดียว เข้าทางเดียว คือประตูหลังมันก็ปิด 5 โมงครึ่ง ประตูข้างก็ปิด เพิ่นให้ออกทางใหญ่ทางเดียว ถ้ามี รปภ รปภ เข้ามา 4 โมงครึ่ง 5 โมงครึ่งเนี่ยคือเป็นปิดให้ออกทางเดียว เข้าทางเดียวตลอด เพิ่นรักษาความปลอดภัยให้เราดี กับการเครื่องของอันแบบที่เขาไปตลาดเลย เขาปิดไว้ เขาไปเนาะ คนโลเลเขามา เคยมีแบบประมาทอยู่บ่ เอื้อยอยู่ แบบเครื่องของเสียนะ เพราะว่ามันก็บ่ปานใด เพราะว่าเขาจ้าง รปภ อยู่ในตลาดนี่เนาะ ส่วนในตลาดนี่มี รปภ เฝ้าเครื่อง เฝ้าของ เฝ้าอิหยังจั่งซี้ ในตลาดชิโน่เนาะ รอบครอบทุกอย่าง แต่ว่าโซนในก็น่าจะมีกล้องเบิดเนาะ ใครอยู่ มีบ่มีก็เขาจ้าง ตลาดสดก็สิมีอยู่ในรถ 40-50 แต่ก็เขาก็บ่ฮู้เนาะ แต่ว่าก็มีหั้นแหละ เรื่องนี้ แต่ว่าเพิ่นก็รักษาความปลอดภัยอะ เพิ่นให้ออกทางเดียว เข้าทางเดียว จะให้เข้ากล้องช่วยเลย เลยก็จักแล่นหัวหยุ่มหัวยองแต่เช้าบ่ได้พักเลย จักเฮ็ดหยังก็อย่า ตื่นเช้ามา 6 โมงเช้า 7 โมงเช้า บ่เห็นเอื้อยดอก เฮามาฮับของอยู่ในตลาด เอื้อยที่แนะนำมา เฮาก็บ่เห็นเพิ่นดอก 7 โมงจะได้ฮอดบ้าน จะได้ฮอดห้าง เพิ่นจะได้เปิดเอกสารนะ เฮาก็มาฮับของแต่ตี 4 เนาะ ตี 4 ก็บ่เห็นได้ เห็นแต่ยาม รปภ พ่อผู้หนึ่งอะ เฝ้าเครื่องให้เฮาแน่ เทื่อสองเทื่อหยัง ยามมื้อเช้าเปิดร้านจักโมงเช้าเอื้อย 6 โมงเช้า ก็ตัดขาดแล้ว 6 โมงกว่า ตลาดสดเนาะ ตามว่าเพิ่นก็ 7 โมงเนาะ ธรรมดาก็ 6 โมงหั้นแหละ เพื่อตอนเช้าแขกคนโบราณ ซื้อเครื่องซื้อของ คนบ้านซื้อเรียบร้อย เอา เรียบร้อยบ่ มีหยังบ่ เบอร์ดี้บ่ ก็บอกมาได้ รอบสวยๆ ก็เฮาก็ได้ขายน้ำแบบนี้ รอบเช้าเฮามาทีแรกเฮาก็บ่ได้ขายดอก กาแฟกาแฟ เพราะว่าคนยังบ่มา มีแต่คนมาซื้อเครื่องซื้อหยังตอนเช้า ขายเรียบร้อย คนอยู่กับตองขวดกาแฟ เป็นผู้ชายเนาะ โชเฟอร์รถ เสียแล้วจ้ะ ขอฝาก เอื้อยมดขอฝากกับเอื้อยสั่งของเอื้อยเนาะ คนที่เคยรู้จักนำซิโน เป็นแม่ผู้หนึ่งก็แม่น เป็นเอื้อยผู้หนึ่งก็แม่น ขอฝากหลายๆ คนให้ติดตามเพิ่นแหน่เด้อ แล้วก็คนที่แบบว่า ให้โอกาส ให้ความศึกษา ให้ความแบบว่าการทำมาหากิน เพิ่นแนะนำมา คือเอื้อยผู้นี้เนาะ เอื้อยสั่งผู้นี้เนาะ ในตลาดซิโน เนาะ โดย ขอให้เพิ่นฮู้นำ แล้วก็คือว่าเป็นแม่ผู้หนึ่งก็อยู่นี่ เป็นเอื้อยผู้หนึ่งก็อยู่นี่นะ ก็ขอฝากนำเนาะ ให้ติดตามเบิ่งแหน่เนาะ โดย สู้ต่อไปแน่เนาะเอื้อยเนาะ ค้าขายนี่ใจต้องหนักแน่นได้ ค้าขายนี่ เดี๋ยวเราสิว่าเฮ็ดกำไรโลดได้ เราแบบ แม่น เพื่อเฮาสิเฮ็ด เพื่อสิอยู่ ทุกสิ่งทุกอย่างการลงทุนน่ะ ย่อมใช้เวลาเนาะ นอกจากเฮาเอาเหื่อแฮงจ้าง เฮาถ้าว่าเฮาเอาเหื่อแฮงนี่ เฮาแลกนี่ บ่เสี่ยงเรื่องหยัง แต่ว่าเรื่องลูกคือลูก แม่น แม่น การขายนี่มันก็เสี่ยงหลายทางเนาะ ได้บัดดุก นี่แหละ ชีวิตเพราะว่าบ่ได้ ว่าเรื่องภาษีเรื่องเขาก็ยังอยู่นี่ แต่เขาขายอยู่หน้าบ้านก็เป็นของเขานี่ แต่บุญไปบุญมาบ่ได้จ้ะ เขาได้แต่ได้กิน เขาก็เบิ่งเนาะ ให้ซอยบ่ลูก ยัง ว่าให้ขายซอยบ่ ไปขายซอยลูกเด้อ แล้วก็นั่งขาย ขายน้ำขายอันนี้เครื่องดื่มอิหยัง ก็เห็นเอื้อยมดน่ะขายเสื้อของเสื้อผ้า งานหนักงานเบาอิหยังจั่งซี้ แล้วก็ ตีโตเข้ามาแบบว่าทักทายจั่งซี้เนาะ สำหรับเอื้อยสั่งเนาะ ครั้งแรกที่เจอกัน แล้วก็มีหัวคิดว่า มันมีหัวคิดเด้อมดเอ้ย แล้วก็ค้าขายเป็นอาชีพของตัวเองซะ ตั้งใจซะลูกเอ้ย หล่าเอ้ย น้องเอ้ย อิหยังซี้ แล้วก็แนะนำมาเบิดทุกสิ่งทุกอย่าง ก่อนที่ว่าเอื้อยมดสิมาแบบว่าตั้งอาชีพอย่างนั้นอย่างนี้เนาะ ก็มีเอื้อยผู้แนะนำเนาะ มีคนรู้จักก็คือโอเค แม่น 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 ลูกน้องเขาอย่างนั้นจั่งซี้ ก็คือว่าเฮามันสิเหมือนตอนต่อไป ถ้าเฮามีอาชีพของตัวเองก็เลี้ยงของตัวเองไปได้ ก็เอื้อยบอกมาแนวนี้เนาะ แม่น แม่น ก็คือผู้นี้เป็นแม่ผู้หนึ่ง เป็นเอื้อยผู้หนึ่ง โดย ดีแล้ว เฮาห่างพ่อและแม่มาก็คือพ่อแม่เฮาก็ รักสิเลี้ยงตัวเองอยู่ สอนดีทุกอย่าง เลยจ้ะ ก็บอกได้ซื่อๆ แล้วใจตัวเอง แม่น ใจตัวเอง เดี๋ยวบอก สำหรับถ้าความคิดเฮาก็ยังว่า ในความว่าโชคดีเด้ แบบว่า อย่างน้อยก็ใครกว่าแบบ เฮาบ่มีแบบผู้บอกผู้สอนเนาะ แบบไปงมงายผู้เดียวค่ะ คือว่าผิดๆ ถูกๆ แม่น นี่อย่างน้อยก็พอได้ว่า คันมีขันดอกไม้สิมากราบตีน ก็ได้สู่ซ้ำมาซ้ำนี่ก็คือเอื้อยผู้นี้ แม่ผู้นี้กับเอื้อยผู้นี้แบบสอนคือความฮ้ายความด่าเฮา แบบเฮาเคยเฮ็ดชั่วมาเนาะ อันนั้นอันนี้ เอื้อยมาสั่งสอน เอื้อยบอกได้ เฮาก็มีสติเนาะ แล้วผู้เพิ่นน่ะเป็นแม่ผู้หนึ่ง เป็นเอื้อยผู้หนึ่ง เป็นคนรู้จักแบบว่า นอกจากพ่อจากแม่มาก็มีเพิ่นผู้หนึ่งอะเป็นผู้ใหญ่ในของเอื้อยมดเนาะ เอื้อยก็ได้สู่เฮาก็เป็นแม่ แม่หลายก็ตีหลาย เสื้อก็ขาดแต่บ่ฮู้ ไทยได้พบเขาอีก สามีแต่ว่าฮักแฟนมักแฟนกันเนาะ เบิ่งแยงกัน ก็ฝากทางเอื้อยมดนำเด้อเด้อเนาะ ว่าสามีแต่ว่าทางเฮาก็สิได้กลับบ้านเด้อบัดนี้เด้อ ว่าเพิ่นก็เฮ็ดงานไปพี่น้อง สบายดีเด้อ สบายดี โดย โอเคเนาะทุกคนเนาะ ก็มื้อนี้ก็เข้ามาโอ้มาลม หรือว่ามาไถ่มาถาม ดินนำเอื้อยฮักเอื้อยมดเนาะ แล้วก็รู้จักกันมา 4-5 ปีแล้วพี่น้องเอ้ย จั่งใดคลิปนี้ก็สิประมาณนี้เด้อ พ่อพี่น้อง FC ป้าดุงเบิดสุขุสุคนเนาะ จั่งใดคลิปนี้ไปแล้ว ขอกล่าวมาสบายดี